Hello everyone, আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। কিতা অবস্থা সবর? তো আজকে ঘুম থাকি উঠার পরে আমার ফ্রেন্ড একজনে আমারে কল দিছইন, দিয়া কইরা জাফলং যাইতায়নি। তো আমি কইলাম, "তে চলো।" আর এদিন খুব বেশি গরম আছিল, that's why কইলাম, "তে জাফলং গেলে গোসল করা যাইবো।" আর অউ প্ল্যান করিয়াউ আমরা বারই গেছি। ইটা দেখরা আপনারা অলরেডি সারিঘাটর যে পুল আছে ওটা, আর আমি কই আপনারারে কিছু বাইরের ভিউ দেখাই, আর দেখাই দেখাই লইয়া যাই। আর আমরা অলরেডি জাফলংর কান্দাত আছি, আপনারা দেখরা যে ই জাগা থাকি ইন্ডিয়ার যে পাহাড়গুলা, বড় বড় পাহাড়গুলা ওগুলা, আর এগুলা অইলো গিয়া একমাত্র অইলো গিয়া অউ জাফলংর কান্দা কাছায় আওয়ার পরেউ ই বড় বড় পাহাড়গুলা দেখা যায়। আমরা অলরেডি জাফলং আইছি, জাফলং আইয়ালে আমরা অইলো গিয়া ইনো ব্রেক এটা দিছি। আর ইনো ব্রেক দিছি কারণ অইলো গিয়া আমরা অউ যে দোকান আছে, অউ দোকানো দই চিরা খাইমু। ই দোকানর দই চিরা মাশাআল্লাহ খুব মজা আছিল। দেন আমরা দই চিরা ওই চিরা খাইয়া আমরা অইলো গিয়া গাড়ি ইনো পার্কিং করি আমরা এখন নিচে যাইমু, যেটারে জিরো পয়েন্ট কয়। আর জিরো পয়েন্ট যাইতে আপনারা দেখরা আতর ডাইন সাইডে প্রচুর অইলো গিয়া জো আছে, ছোট ছোট স্টল আছে, যেগুলাত আপনারা এই কসমেটিক থাকি শুরু করিয়া ইন্ডিয়ান যত ধরনর প্রোডাক্ট আছে সবগুলা অইলো গিয়া আপনারা ইনো পাইবা। ইনো কম্বলও পাওয়া যায়, মোটামুটি যেটা আছে আর কি, যেটা যেটা লাগে ইন্ডিয়ান সবতা ইনো আছে। আর ইনো থাকি আপনারা বাসাত ইউজ করার লাগিয়া যতটুক লাগে আর কি, এগুলা মোটামুটি নিতে পারবা, কোনো ধরনর প্রবলেম অইতো নায় ইন থাকি কিনলে। আর জিরো পয়েন্ট আইয়া আমরা এক বাঁশ খাইছি, বাঁশ একটা অইলো গিয়া কিতা জানইন নি, পানি আপনারা দেখরা নি, কি গুলা পানি, ই পানিত গোসল করা জীবনেও পসিবল নায়। Feeling like you need a little bit of company, you met me at the perfect time. Scene है, वाह क्या सीन है! তো আপনারা দেখলা ইনো আমি শাহরুখ খানর হালকার উপরে একটা পোজ দিলাম, যাতে আপনারা সবে মনো করইন আমি অভিনয় পারি না, দেখাইয়া দিলাম যে আমি অভিনয় আসলে পারি, বাট আমি ক্যামেরার সামনে কম অভিনয় করি। তো পোজ দেওয়ার পরে অইলো গিয়া মেইন টপিকসো আই, আমরা ইনো অইলো গিয়া গুলা পানির লাগি ডিসাইড করছি, আমরা ইনো গুলা পানিত গোসল করতাম নায়। তো গুলা পানিত গোসল না করতে অইলে আমরা যাইতে অইবো ঝর্ণাত, যেটারে মায়াবী ঝর্ণা কয়। আর ইটাত যাইতে অইলে ই জিরো পয়েন্ট থাকি প্রায় অইলো গিয়া 1 কিলোমিটার দূর অয়। আর নৌকা দিয়া আপনার গাং পার অওয়া লাগে, এর লাগি আমরা গাং পার অইয়া আপনারা দেখরা যে আমরা আইছি অইলো গিয়া মায়াবী ঝর্ণাত। আর ই ঝর্ণাত আইয়ালে দেখি আল্লাহ, যে মোটা মোটা পাত্তর। A few moments later. ওই মিজান, ওই মাহফুজ, ওই জাকারিয়া, ও মাহবুব, মুন্না, ওই দেখো রে, কই আইছি, তোমরা জীবনে আইতে পারতায় না, খালি টেকাউ চিনবায়। তোমরা খালি টেকা চিনবায়, টেকা জো করবায়, কিন্তু জীবনে আইতে পারতায় না। खत्म। Bye bye, Tata, good bye, गया। আর ইনো আপনারা দেখরা যে আজকে অইলো গিয়া আমার বন্ধু বাকি যারা আইছইন না, তারা না অওয়ার লাগি আমার বন্ধু একজনে হালকার উপরে তারারে একটু থ্রেট দিলাইছইন। আর ইটা থ্রেট দেওয়ার লাগি তান উপরে ও বহুত ধরনর মানে ঘূর্ণিঝড় বাদে টর্নেডো টর্নেডো যাইবো। আপনারা তার লগে বেশ বেশ করি দোয়া করবা যাতে কম যায় ঘূর্ণিঝড় তান উপরে দিয়া। এখন আপনারারে কই, ইনোর পানি, মাশাআল্লাহ, ইনোর পানি অত ঠান্ডা আছিল, মানে আপনে এক টানা 3-4 ঘন্টা যুদি গোসল করইন, আপনার কাছে বিরক্ত লাগতো নায়। আর সেকেন্ড অত অইলো গিয়া ইনোর পাত্তর থাকি শুরু করিয়া ইনোর ওয়েদার, ইনোর অইলো গিয়া পরিবেশ, সব কিছু মিলাইয়া মাশাআল্লাহ, মাশাআল্লাহ, খুব ভালা আছিল। আর আমরা তো গেছলাম এই যেদিন, এদিন খুব বেশি রইদ আছিল, ই ক্ষেত্রে আমরা অইলো গিয়া ঠান্ডা পানিত ডুবিয়া বই রইছি। मैं तो हूँ पागल मुंडा, तू है मेरी सोहनी कुड़ी। या, या। আর ইনো যারে দেখছইন, হে অইলো গিয়া আমার মায়ার খুব ক্লোজ একজন ছোট ভাই, তার লাগি বেশি বেশি করি দোয়া করবা। আর হে আসলে অ্যাক্টিং থাকি শুরু করি সবতা খুব বেশি ভালা পারে, আর সবতাত খুব বেশি এক্সপার্ট। এর লাগি উঠিয়া কইলাম, "আজকে তোরে একটু আমি মখা বানাই, তুই অইলো গিয়া ওলা একটা পোজ দে আর আমি তোর ভিডিও করি।" তো ভিডিও টিডিও করার পরে অইলো গিয়া আমরার এখন গাং ফাড়ি দেওয়া লাগবো। আর গাং ফাড়ি দিতে অইলে আপনারা সবে জানেন নৌকা লাগে, আমরা নৌকার উপরে উঠছি। আর আমি কিতা করছি, বুদ্ধি করি নৌকার ছাদো উঠি গেছি, যাতে ছাদ থাকিয়া সুন্দর সুন্দর ভিডিও আপনার ক্লিপ লওয়া যায়। তো নৌকা থাকি লামিয়াউ দেখি প্রচুর পাত্তর, পাত্তরর মরুভূমি। আর ওটা অইলো গিয়া আসলে অইলো গিয়া জাফলংর জিরো পয়েন্ট, অউ যে গাং আছে, অউ জাগাত আপনারা সবে আইয়া গোসল করইন। আর অত পাত্তর থাকার লাগিউ পানিগুলা অত ফ্রেশ থাকে। দেন উপরে উঠলাম, উপরে উঠে দেখলাম জাফলংর জিরো পয়েন্ট একটা সাইনবোর্ড বানাইয়া রাখছইন, আপনারা আইলে অনো ছবি তুলতা পারইন। আর আপনারা যখন দেখবা অইলো গিয়া অন থাকি যে বাড়িগুলা দেখা যার, ইগুলা সবগুলা কিন্তু ইন্ডিয়ার বাড়ি। আর আমরা উবাইয়া বাংলাদেশ থাকিয়া ইন্ডিয়ার বাড়ির ভিডিও কররাম। দেন অইলো গিয়া আমি একটু কইলাম যে নিচর অবস্থা অবস্থা কিতা দেখি, আমরা যেনো গিয়া গোসল করি, যেখানরে জিরো পয়েন্ট কয়, ইখানরেও আপনারা দেখউক্কা। মোটামুটি এখন আমরার ঘুরা শেষ, এখন আমরা অইলো গিয়া সবর খুব বেশি ভুক লাগছে, এর লাগি আমরা কইলাম চলো আর না ঘুরি, এখন যাই গিয়া খাই, খাওয়া দাওয়ার ব্যবস্থা করি। তো ইটা দেখরা অইলো গিয়া পর্যটন ভিউ রেস্টুরেন্ট, ইটা অইলো গিয়া আমার যে ছোট ভাই শাকিল আমরার লগে গেছিল, তার অইলো গিয়া রেস্টুরেন্ট। তো আপনারা যারা জাফলং আইন, আইলে আপনারা ইনো খাইতা পারবা, ইনোর ফুড কোয়ালিটিও ভালা আছে, ইভেন ফুডর অইলো গিয়া টেস্ট গুলাও খুব ভালা আছে। আপনারা যে বা যারা আইন, আইয়া আপনারা ইনো খাইতা পারইন, খানি টেস্ট করতা পারইন। আর যেহেতু খুব বেশি এদিন গরম আছিল, আর আমরা ইনো বইছি এসি কেবিনো, আর জাফলংগো অইলো গিয়া সব রেস্টুরেন্টো আপনারা জানইন এসি কেবিন নাই, কিংবা সবগুলাত অইলো গিয়া এসির ব্যবস্থা নাই। তো ই রেস্টুরেন্ট অইলো গিয়া এসির ব্যবস্থাও আছে। আপনারা যদি আজ জাফলং যাইন, তে ইনোর খানি ট্রাই করতা পারইন, ইনোর সুযোগ সুবিধাগুলাও ভালা আছে। তো এখন আমরার খাওয়া দাওয়া শেষ, সোনার বাংলাদেশ, এখন আমরা বাড়ির উদ্দেশ্যে রওনা দিমু। আর আপনারারে কইরাম যে বা যারা আমার ভিডিও দেখইন, বেশি বেশি করি আমার ভিডিও দেখবা, like, comment, share করবা, আর বেশি বেশি করি সাপোর্ট করবা। সব ভালা থাকবা। সালামু আলাইকুম।